꽃잎의 말씀 정년복 얘야, 세상살이가 만만치 않지? 그래도 마음을 굳게 먹고 힘차게 즐겁게 살려 가냘픈 몸을 가진 나도 한철 웃으며 살다 가는데 나보다 더 강한 몸을 가진 너는 더 잘해낼 수 있을 거야 슬픔이든 불행이든 안으로 가만히 사귀다 보면 환한 기쁨과 웃음의 꽃한 송이 눈부시게 피어날 거야 나처럼 한글자막 by 한효정 한글자막 by 한효정